자연을 벗삼은 샤샤의 묵가적인 노래 Come Spread of God 그들의 앨범 속에서는 새소리도 들을 수 있고 갈릴리의 물소리와 바람소리도 들을 수 있습니다 복잡하고 어려운 상황 중에서도 이들의 노래와 함께 한다면 하늘의 평안을 맛보실 수 있으실 거예요 예수님 당신을 사랑합니다 거룩하신 주님, 주님 곁으로 나를 이끌어주세요 나는 당신과 모든 시간을 함께하고 싶습니다 전능하고 강하신 나의 주님 당신은 진정 나의 아버지이십니다 거룩하신 성령님, 위대하고 가장 높으신 주님 당신을 사랑합니다 아이고 아멘 한글자막 by 한효정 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 한효정